Hello viewers, আসসালামু আলাইকুম। এসএনজি বাংলা ইউটিউব চ্যানেলর কাজ চলের। আমরার লগে আছইন ঈশা মিডিয়ার সিঙ্গেল টিম, জনপ্রিয় অভিনেতা অকল। ওই লাগে আর ইয়া আমরার শুটিং স্পট। যাই হোক, ও আপনারার মনাই মিয়া, আপনারার অকলর প্রিয় ভাই, কিছু কউক্কা সবর উদ্দেশ্যে। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরা ভালা আছি। আজকে এসএনজি বাংলা ইউটিউব চ্যানেলর কাজ চলের, আর আমরা কাজ কররাম। খুব সুন্দর নাটক, আপনারা দেখবা কয়েকদিনর ভিতরে এসএনজি বাংলা ইউটিউব চ্যানেলও। আমরা সব আছি, ঈশা মিডিয়া সবও কাজ করছি। আর আপনারা দোয়া করবা আপনারার প্রাণপ্রিয় মানুষ শাহেদ মুশাররফ কটাই মিয়া ভাইর লাগি। ভাই অসুস্থ, আপনারা জানইন, ভাই বাক্কা দিন থাকি বেমার। আপনারা দোয়া করবা যাতে ভাই সুস্থ অইন, অইয়া আবার আপনারার গেছে ফিরিয়া আইন। আর মন্তাজ আলী কইবা, মন্তাজ আলী মাতবা কিছু। ধন্যবাদ। এখন আমরার ও দেখউক্কা আপনারার আরক বুড়া বাদমাইয়া মুখ, আমরার মন্তাজ আলী চাচা। চাচা, কুনতা কউক্কা, ভালা আছইন নি? ক্যামেরা কোনটায় লড়তে তোমার ভিডিও? তিনটা নু করে দি। ক্যামেরা কটা? তিনটা করে দি। যেসাটা বায় চাইয়া মাতিলা। আচ্ছা, আমি উপরটা বায় চাইরাম। উপরটা বায় চাইরা তো। উপরর ক্যামেরা যে যে যুক্ত আছইন, সকলরে অসংখ্য ধন্যবাদ। আমি আপনারার মন্তাজ আলী। আমরা আজকে এসএনজি বাংলার কাজ কররাম, বুঝছইন নি? সকলে এই আসলে আমার এসএনজি বাংলার প্রডিউসার অইলা গি আমার শামীম চাচা, আপনারা সকলেও চিনবা তানরে। হয়তো কিবা তাইন ক্যামেরার সামনে খুব কম আইন, অইলে তার নেতৃত্বে এসএনজি বাংলা চলের। যাই হোক, ভালা ভালা নাটক দেওয়ার চেষ্টা করইন, কটাই মিয়া নাটক দেওয়ার চেষ্টা করইন। আমরা তো আর আছিউ। তো আপনারা সকলে দেখবা, খুব শীঘ্রই দুইটা নাটক আর কাহিনী নির্ভর এবং কমেডি, খুবই ফানি। এগুলো রচনা ও পরিচালনা অইলা গি আমার বিয়াই মিম সাব্বির। তাইন খুব সুন্দর দুইটা থিম লইয়া আইছইন, ভালা লাগছে। তো শীঘ্রই পাইলিবা। আপনারা সকলে আমরার লাগি দোয়া করবা, আমরাও আপনারার লাগি দোয়া করমু। ভালা থাকবা, সুস্থ থাকবা। আমি কিন্তু উপরর ক্যামেরাত কইছি বা। আসসালামু আলাইকুম। অসংখ্য ধন্যবাদ উপরর ক্যামেরা বায় চাইয়া মাতার লাগি। আপনারার আরেকজন প্রিয় অভিনেতা অইলা গিয়া আর আমরার মতই সাব। তবে ভাই একটা প্রশ্ন, আমারে সবে জিগায়, আপনে কিতা হাছাউ গাঞ্জা খাইন নি? আসসালামু আলাইকুম প্রিয় দর্শক অকল। আসলে আমার মুখো দেখরা কিতা পান। পান। আসলে পান অইলে আমার প্রিয় জিনিস, আর কুনতা খাই না। ক্যারেক্টারো পড়ি গেলে কি গাঞ্জা, মদ, যা অউ দিব ডিরেক্টরে, তাউ আমি খাই। আজকে আমার মিম সাব্বিরে অনেক দিন পরে তাইনর পরিচালনায় নাটক, দুইটা নাটকর শুটিং করলাম আমরা। আমার মায়ার এক ছোট ভাই, আমরার ভালা লাগের, আজকে সবচেয়ে ভালা লাগের এখানে এসএনজি বাংলার কাজো আইছি আপনার। আমার মাথায় কাম করছে না। ভুল ত্রুটি আপনারা আসলে মাফ করইন, কারণ মতইয়ে ভালা করি অভিনয় করতা পারে না, কিন্তু মায়া করইন আপনারা দর্শক বলতে, আপনারা মায়া, আসলে আমরা ঈশা মিডিয়া টিমরে প্রচুর মায়া করইন। মায়ার প্রতিদান কিলা দিমু জানি না, আসলে ভালা অভিনয় করতাম পারি না, এরপরে চেষ্টা করি। আর সবসময় দোয়া করবা আমরা টিমর লাগি। আর আমার যে মিম সাব্বির, আসলে আমার ভালা লাগের মিম সাব্বিরর ডিরেকশনে কাজ করলাম আইয়া। আর ভুল ত্রুটি অইলে মাফ করবা। আসসালামু আলাইকুম। আমার নাম অইলো শামীম আহমদ বাদশা, যার কাজ করলাম তাইনর নাম শামীম, ছোট ভাই। আমার মিথ্যা না, আমার ছোট ভাই। দোয়া করবা আমরা সবার লাগি। আসসালামু আচ্ছা ভাই, একটা জিনিস ক্লিয়ার করিলাই। যেসায় জিকাইন যে আপনে যে গাঞ্জা মদর অভিনয় করইন, আপনে কিতা হাছাউ ইগুলা খাইন নি? এখন আপনেও কিতা বাঙ্গাল কইন? ও না, আসলে দর্শক অকল, একটা কথা কই, আমি কইলাম তো, আমি আসলে গাঞ্জা মদ কুনতাউ খাই না, আমি এক পান খাই। আপনারা ই বিশ্বাস রাখবা, মতই মিয়া টেকনিকে চলাফিরা করইন, কিন্তু মানে টেকনিকটা খাটাই আমি পান খাইয়া, আর কুনতা নাই। যাই হোক, অসংখ্য ধন্যবাদ ভাইরে। আর আমারে যারা প্রশ্ন করইন যে মতই মিয়ারে যে হকলবেলা গাঞ্জা মদর অভিনয় দেওয়া অয়, তাইন আসলে কিতা গাঞ্জা মদ খাইন নি, আসলে তাইন বিড়িও খাইন না, সিগারেটও খাইন না, তাইন খাওয়ার মাঝে এক জারা পান খাইন। তো তাইন আসলে খুব ভালা মনর মানুষ, আমার শ্রদ্ধাভাজন বড় ভাই, তানরে খুবই সম্মান করি আমি, খুব সম্মানীয় একজন মানুষ, সাদা সিধা মানুষ, সাদা মনর মানুষ। ধন্যবাদ। এখন আপনারা ও দেখউক্কা আরো হুরুতা, বুঝছইন না, আমার সামনে। ইয়া আল্লাহ, এরে, তারা খাইতা নায়, তারার লগে তুরা মাতো। না, না, বাবা, মজা হইতো না। হ্যাঁ? ঠিক, ইটা তুমার কুন বাপে দিছে? তুমি মামুয়ে দিলায় নু গুলামর ফুয়া কিনা না। অতে তো তুমি যেছাউ কও, কইতা না নি কে দিছে? আমারে কইলে ইলে দিন, আমার কোন ভাবে বলে দিছে? হ্যাঁ? আমার বাপ খালি কইবো, আমার ঘরে তুমি বিয়াদ্দব। অয়, অয়, ইখান তো হাছা কথা, বিয়াদ্দব। বাবা দিন না তো। হ্যাঁ? মামু দিছইন। মামু রে জানো নি, বাবা দে গিফটটা। হয়। গিফটটা মোর জানো, আমার ওই জন্য আজকে সিএনজি, না সিএনজি না, এসএনজি বাংলার নেনি কাম শুটিং করেছি। হ্যাঁ। ও তানের প্রডিউসার, ডিরেক্টর আছে নেনি। এরে ফোনটা কো, আমি না মাত্র। ও ডিরেক্টরে দিছইন আমারে মজা, কইছইন, "ওগো খাইয়া খাইয়া তুমি শুটিং করবা।" ও না নিজে, ও আমি, আমি। ও যেন ক্যামেরার পিছনে তাইন। তার নাম হইলো কি মিম সাব্বির। মিম সাব্বিরর মিম সার্ভিস নি না সাব্বির? না, সার্ভিস নাই তো, মিম সার্ভিস। মিম সাব্বির। বন্ধু মানুষ তাইন নানি, ওগো খাওয়াইয়া কইছইন আমি শুটিং করতাম, ও আইছি। এর লাগিয়া না, বাবায় কইলে আইলাম না নি। এর মাঝে খাইছইন এক টুকরা তাইন। তবে দোয়া করিও, আজকে সুন্দর করি শুটিং করমু। মজা খাইতাম। আচ্ছা, খাও। ধন্যবাদ, তে খাওয়াত থাকো। বুঝা গেল যে খাওয়াত আমরা তোমারে খুব বেশি ডিস্টার্ব করছি, নায় নি? ওই ও। হ্যাঁ? আচ্ছা, তাও তোমার ডিস্টার্বও আমরা নাই। তুমি দুশমন তাই না? আমি দুশমন? হয়, হয়। তাও আমি আর সমস্যা না, মাতাইতাম নাই। ও, আপনারা সামনে এখন আছইন টেকই মিয়া। ও দেখো জানি, তানরে চিনইন নি আপনারা? আজকে নয়া ড্রেসে। আসসালামু আলাইকুম। দেশ এবং প্রবাস থাকি যারা আমরা লাইভ দেখরা, শুভেচ্ছা জানাইরাম। আমরা এসএনজি বাংলা ইউটিউব চ্যানেলর পক্ষ থাকি আবারও শুভেচ্ছা জানাইরাম। সুন্দরভাবে কাজ কররাম, আমরার লাগি দোয়া করবা। আমরার আরেকজন বইন। সবচেয়ে হ্যাপি যে অনেক বড় বড় আর্টিস্ট লইয়া এখানে আমরা কাজ কররাম আর অনেক কিছু শিখরাম। তানরে আপনারা চিনইন নি, দেখইন চাইন। জালাল ভাই। আসসালামু আলাইকুম, ভালা আছইন নি আপনারা? আমরা অনেক ভালো আছি। আপনাদের জন্য সুন্দর একটি নাটক উপহার দিব আজকে। নাটকের নাম হইল বউয়ে দৌড়ায়। রচনা ও পরিচালনা করছে মিম সাবির, অভিনয় করছে সিলেটের প্রখ্যাত অভিনেতা মনাই মিয়া, মন্তাজ মিয়া, আফজল মিয়া, মতই মিয়া। আশা করি আপনারা নাটকটা দেখবা এসএনজি বাংলা ইউটিউব চ্যানেলো। নাটকর নাম ভুল কইছো, ডিরেক্টর থাকি হুনো, হুনিয়া কও। নাম কিতা? না, না, নাটকর নাম হইলো বেটিয়ে ধরা খাইছে। আগে নু আরেকলারে কইলে বউয়ে দৌড়ায়। ইটা কে কইছে? বউয়ে দৌড়ায় কে কইছে বা? ইটা মনে হয় আমার বিয়াইয়ে কইছে। বিয়াইয়ে দৌড়ানি খাইছইন তো এর লাগি। আচ্ছা, যাই হোক, আপনারা দেখবা নাটকটা। এখন আমাদের সুমি আফাই কিছু বলবে আপনাদের। হ্যাঁ, আমরা আসসালামু আলাইকুম, আশা করি সবাই ভালো আছেন। ইনশাআল্লাহ আমরা সবাই ভালো আছি। আর আমরা সবাই সাপোর্ট করবেন। আচ্ছা, আসলে নতুন মানুষ, তাই মাততে অসুবিধা। আমরার ছোট বইন লাগে, তো দোয়া করবা সবে। আমরা কারে? ও, আমরা এসএনজি বাংলার আরো একজন সদস্য, আমরার বেনু ভাই, ভাইয়ে কিছু কউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যারা এই মুহূর্তে আমরার লাইভ দেখরা, আশা করি সবাই ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে আমরা আইছি সিলেটেরও একটা জাগাত, লালমাটিয়া এলাকাত, এসএনজি বাংলার দুইটা নাটকর শুটিংও। আমরার লগে আছইন সিলেটর স্বনামধন্য অভিনেতা অকল। আজকে নাটকর রচনা পরিচালনা করছেন মিম সাব্বির ভাই। খুব সুন্দর দুইটা নাটক আজকে তাইন আনছইন। খুব শীঘ্রই এসএনজি বাংলা ইউটিউব চ্যানেলে আপনারা দেখতে পারবা। আশা করি আপনারা সবাই দেখবা, আমরারে সাপোর্ট করবা, দোয়া করবা ইনশাআল্লাহ। ওকে, আসসালামু আলাইকুম। ওকে, ধন্যবাদ। ও, আমরা আরো আর্টিস্ট এখনো রেডি অইরা, আমরা কাজ চলে। কিতা করছো তাহলে? এই তো, আচ্ছা, দিলাও, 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 হ্যাঁ। ও, ওইলা গিয়া রে আমরার কারিগর, যে আমরার ফেইসর কারিগর। রূপসজ্জা। আর রূপসজ্জা, আমরার চেহারারে আটা ময়দা লাগাইয়া একবারে কালা বেটিন অইলেও, বেটাইন অইলেও সুন্দর করিয়া দিলাইন। যাই হোক, আফা ভালা আছইন নি? আসসালামু আলাইকুম। দর্শক অকল, আমার মুখখান ঘুরি লিছে দেখছো নি, মেকআপ দেওয়ার সাথে সাথে। হিংসা করছে বেটায়। হিংসা করে। আচ্ছা, ঠিক আছে, আপনারা সবাই দোয়া করবা, আর আমরাও আপনারার লাগি দোয়া করি, আর আপনারার ভালোবাসায় মনে হয় এই পর্যন্ত কাজ করতাম পারলাম, নাইলে পারলাম না নে। আর আজকে এসএনজি বাংলার কাজ আপনারা দেখবা আর কমেন্ট করবা। আর আমি কিন্তু কইন্যা কোনোদিনও সাজছি না, তবে আজকে ফার্স্ট আমি কইন্যা সাজলাম। আমিও দেখবা, জামাই কে আমি কিন্তু এখনো জানি না। জামাই আস্তা গাঁও। বিষয় অইছে গিয়া, তাইন যারে পাইন তারেউ কইন আমারে বিয়া করিলাও। অউ কইছি জামাই অইলে আস্তা গাঁও। ধন্যবাদ সবরে, ভালা থাকবা। আর এসএনজি বাংলা ইউটিউব চ্যানেলও সবে ফলো রাখবা, নাটকগুইন আইবো। ধন্যবাদ সবরে, ভালা থাকইন, আল্লাহ হাফিজ।